আর অইন্য ধর্মর মানষর লাখান যেলা মনে চায়, আমরা ইলা চলতাম নায়। নবীয়ে জানতা ইখান যে ভবিষ্যতে আমার উম্মতর মাঝে কিছু বেটাইন্তে বেটিন্তর রং ধরবা, আর কিছু বেটাইন্তে বেটাইন্তর রং ধরবা। ইখান নবীয়ে জানিয়াউ ইতার উপরে আল্লার পক্ষ তনে অভিশাপ। ইখান নবীয়ে আইজ তনে 1500 বছর আগে উম্মতরে সতর্ক করিয়া গেছে। আমরা উম্মতে মুহাম্মদী, কউক্কা, আমরা উম্মতে, আমরা অইলাম কুনতুম খায়রা উম্মাহ, আল্লার সৃষ্টির শ্রেষ্ঠ উম্মত। জুরে কইন সুবহানাল্লাহ। আমরার কাজও অইতো অইবো সৃষ্টির শ্রেষ্ঠ কাজ, ঠিক নি না? ঠিক না? আমরার খাইছলত বড় বাদ অইছে, অউ কাইলকে দেখছি অন্য কুন জাগাত শ্রীমঙ্গল না কানো, আটুর উপরে তুলিয়া জুয়ান পুয়া বাজারো চক্কর দের। আমি কইলাম যে মুসলমানর পুয়া তো লাগের তো মুসলমানর পুয়া, অউ যেন বেইমানর কাম করলো। আমি আশা করমু আপনারা আমার মাত বুঝার উদ্দেশ্যে বইছইন। আমার ভাইয়াইন্তে আমারে এক বিষয় দিছইন, ইসলামে পর্দার বিধান। দয়া করি কউক্কা, বিষয়টা কিতা? পর্দা। দয়া করি কউক্কা, কিতা? পর্দার বিধান, মানে পর্দা কিতা? পর্দা। দুনিয়াত মুসলমান হিসাবে আমরা বিশ্বাস করি, আল্লার জমিনো চলতে গেলে অইন্য জাতির মতো, অইন্য ধর্মাবলম্বী মানুষর মতো আমরা লাগাম ছাড়া চলবার কুনু সুযোগ নাই। আমরার প্রত্যেকটা কাজর একটা লাইন আছে, আমরার চলাফিরার একটা গণ্ডি আছে। দয়া করি কউক্কা, আমরার চলাফিরার একটা এরিয়া আছে, আমরার চলার একটা নিয়ম আছে, আমরার খাওয়ার একটা নিয়ম আছে, আমরার অনুষ্ঠানর একটা নিয়ম আছে, আমরার খাওয়া ফিন্দার একটা, অর্থাৎ পরার, আমরা যে লেবাস লাগাইমু, কাপড় ফিন্দিমু, অউটারও একটা, কউক্কা, অউটারও একটা নিয়ম আছে। গরু ছাগলর লাখান আর অইন্য ধর্মর মানষর লাখান যেলা মনে চায়, আমরা ইলা চলতাম নায়। নবীয়ে জানতা ইখান যে ভবিষ্যতে আমার উম্মতর মাঝে কিছু বেটাইন্তে বেটিন্তর রং ধরবা, আর কিছু বেটাইন্তে বেটাইন্তর রং ধরবা। ইখান নবীয়ে জানিয়াউ ইতার উপরে আল্লার পক্ষ তনে অভিশাপ। ইখান নবীয়ে আইজ তনে 1500 বছর আগে উম্মতরে সতর্ক করিয়া গেছে। আজকে ই সমাজ আইছে নি না আইছে না? নবীয়ে জানতা ইখান। আইজ তনে 1500 বছর আগে নবীয়ে ইখান জানতা। এমন এক সময় আইবো, ঘর তনে ইমান লইয়া বার অইবো, বেইমান অইয়া ঘরো ফিরবো, আতর গাতার মাঝে আগুনির টুকরা রাখা যেলা কঠিন অইবো, আমার উম্মতর ইমান বাঁচানি অলা কঠিন অইবো। কউক্কা, ই সময় আইছে নি না আইছে না? নবীয়ে ইখান জানতা। কিয়ামতর আলামত, আলামতে সুগরা বার করিয়া দেখইন জানো, নবীয়ে ইখান জানতা। এমন এক সময় আইবো, সন্তানে মা বাপর লগে, চাকরর লগে যেলা মুনিবে ব্যবহার করে, ঠিক সন্তানে মা বাপর লগে অউ ধরনর ব্যবহার করবো। সমাজো আইছে নি না আইছে না? নবীয়ে জানতা ইখান। আইয়ামে জাহিলিয়তের অন্ধকারাচ্ছন্নের যুগের নারী অকলর মতো, বেপর্দা মহিলা অকলর মতো উলঙ্গ, অর্ধ উলঙ্গ অইয়া ঘর তনে বার অইয়া বেহায়ামি শুরু অইযিবো। নবীয়ে ইখান জানতা কাজে আইজ তনে 1500 বছর আগে তার উম্মতরে ইখান সতর্ক করিয়া গেছে। মাত বুঝইন? এরদায় আল্লাহ রাব্বুল ইজ্জতে কুরআন শরীফর মাঝে নবী কামলিওয়ালার মাধ্যমে দুনিয়ার নারী জাতিরে আল্লায় সতর্ক করিয়া দিছইন। আল্লায় দুনিয়ার মহিলা জাতি অকলরে সতর্ক করিয়া দিছইন, ও আমার হাবিব, আপনে আপনার উম্মত মহিলা অকলরে জানাইয়া দেউক্কা, ওয়াকারনা ফি বুয়ুতিকুন্না ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। তারা যেন জাহিলিয়তের যুগর, জাহিলিয়তের যুগর নারী অকলর মতো তারা যেন বেপর্দা অইয়া, উলঙ্গ, অর্ধ উলঙ্গ অইয়া তারা যেন ঘর তনে না বারয়। আল্লাহ রাব্বুল ইজ্জতে তান হাবিব কামলিওয়ালার মাধ্যমে কিয়ামত পর্যন্ত মহিলা জাতিরে সতর্ক করিয়া হুকুম দিয়া গেছে। দুঃখর বিষয়, আজকে আমরা মুসলমান, আজকে আমরা মুসলমান, দুনিয়াত প্রায় 200-250 কোটি মুসলমান, কিন্তু মুসলমান অকলর চকুর পানি আর হুকার না।